এগো মোর ভন্টিগো, এগো মোর সেহেলিগো। নমস্কার হাবিরে, আজি তিলতর্পণ। তিলতর্পণর আয়োজন করাং, কিতা ইতা ফুল লাগের, কিতা ইতা ইপাত লাগের, এর তিলতর্পণর দরম পুষ্পর ফুল এতা লাগের। এর দরম পুষ্পর ফুল এতারে এরে দিলু মি, সিরিয়া বিয়ান্তে তা করতে করতে, আয়োজন করতে করতে বহুত সময় লাগের। নীল ফুল এতাও লাগের। এতা তিলতর্পণে যেতা বাধ্যতামূলক এতা নীল ফুল এতা লাগের। দরম পুষ্পর ফুল হৌ। এতারে, এতা হাবি থানা থক বুলিয়া, মি আজিকারে এহান করুতা পরবর্তী জেনারেশন যেন হারপানি গাজে বুলিয়া। আর একটা কিতা ফুল লাগের বুললে, এরে সাম্পাকপির ফুল। এতা সাম্পাকপির ফুল বুলতারা, সাম্পাকপির ফুল, অত বারো, সাম্পাকপির ফুল। এতা সাধু লাগে, এতা বিসারে নাপারা, এতা বিসারে আনানি থক। তে লেহাও ফুলা ওই ওয়ানি হবা। লেহাও ফুলা হিনপে সিরিয়া আনলুগা, অত বারো। এতা কি জাতর ফুল এতা? এতা এরে ফুল, সপার ফুল এতা। ও নেই কাঙ্গুনি, খুব বিসারিয়া হিনপিয়া আনলু আসি, এতা বিসারে, এতা ইউয়ানি থক। তে তারে মি ইয়ো করলু। এরে ফল বারো কুইয়াত লাগের, সাত জাত, নাইলে পাঁচ জাত ফল লাগের। অতে আমি কুইতা করিছি, এরে সন্দেশ আকতা দিলু, মিষ্টি আকতা, কমলা আকতা, কলা আকতা, আপেল আকতা, তারপরে এতা পঙিতল, মৌ, অত বারো কলা বাতাসা, অত বারো তিল, এতা তিল এতা ইয়ে করে চান করিয়া দিত। তিল তলে, তিলতর্পণহান তিল যেসাদে দেনা লাগে। ধূপ, এ ধূপ ওতা লাগে। আমারতা ধূপ যেসাদে লাগে, যেতা তো এ ধূপ। এরে জাম্বুরাও এরে দিয়া দেনা, মৌসুমে যেতা যেতা আসে তা। জাম্বুরা, কলা, অত বারো পঙিতল, আপেল, কমলা, সন্দেশ, বাতাসা, কুন্দানা, জাম্বুরাও এরে ওকরে দৌড়ি। তা পারারাং ওতা নাই। অত এনে কেন করতেন বাত্তিহান? না, এর আয়োজন করে দইতে পা গিয়ারে। তর্পণহান করিয়া আইতে গিয়া। তো রাঙা গামছা আন্ন? রাঙা গামছা আন্ন মি বাদেই তো নাই। ও। তর্পণহান বাদে দেনা লাগে নাই। এতা তিল এরে বড়াইলু, ফুল এতা মি এক দিয়াইলু। খুব আগুয়ান থকিলতা। বড়াইলু। তাতা ইয়া বর্তি নাই। তাতা নাইব। এসাদে করিয়া বাদে দে। বাবারও। আজিকার দিনে জবর হবা ইসে, রুদ্রও দিয়াছে। তার মাঝে পিতৃতর্পণ, পিতৃ উদ্দেশ্যে, পিতৃঋণ, দেবঋণ, ঋষিঋণ পরিশোধ করানির কাজে বুলিয়া আমার মানব জনম এহান। ওতাইয়া আমার তারে পিতৃঋণ হুজানির কাজে বুলিয়া পিতৃতর্পণ করানি লাগের, দেবঋণ হুজানির কাজে বুলিয়া কার্তিক মাসে দৌরাং কাত করানি লাগের, ঋষিঋণ হুজানির কাজে বুলিয়া বামুন বৈষ্ণব সন্তজন ডাকিয়া মোটা মাঝে মধ্যে সেবা করানি লাগে। এহানই মানব জীবনর সার্থকতাহান। তো ওহান আমারতা হারপি আজি এপা পিতৃতর্পণ চলিছে, পিতৃ উদ্দেশ্যে যেতা এপা দিতাঙাই, দোয়ান খুদা দিতাঙাই, তর্পণ দিতাঙাই, এরা পিতৃলোকে পেইতাইতা। দেবলোকে উদ্দেশ্যে দিলে কার্তিক মাসে, দেবলোকে পেইতাইতা। শাস্ত্রে কথা, পিতৃঋণ, দেবঋণ, ঋষিঋণ, আমারতা হুজানি কাজে বুলিয়া, আমার এ মানব জন্ম। পিতৃতর্পণহানরে জোগাড় করিলু তা বাবা হেন জিতইয়া তর্পণ করানির কাজে বুলিয়া। হাব্বিও জীব জীব আছে তর্পণ করিও পিতৃ উদ্দেশ্যে। সুধী, আজি সোমবার, আজিকা মহাদেবর দিনহান, তুমি বড় নিংকরে আর দোতরা ফুল সপা লাগাছুহান। ইতে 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 তিল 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 করে ফুল আগত ধরিল, সাথে সাথে ঠিক আজিকা সোমবার দিনে পূর্ণ রূপন ফুল অইল। এতে মি হারপেইলু যে মহাদেব মোর প্রতি প্রসন্ন আছে। আজি সোমবারে আমি ফুল, ধতুরা ফুল ছিড়িয়া, আতর ফুল ছিড়িয়া মহাদেবরাং জানার, হারৌপাহান মহাদেবে দিল। নিজে আতহানো লাগাছু, ধতুরা ফুল জবাত মাঝে আজিকা ঠিক সোমবারে একেবারে ফুল ফুটিলেন, মি মোর আনন্দ খুশিহান আসবান। ফুল মহাদেবরাং ছিতবা বুলিয়া। আতা কিতা মাতু, মি খুব খুশি অইছু আজিকা যে ফুল সাতিলে ঠিক মহাদেবর দিনহাত মাঝে আহিয়া। পিতৃপক্ষ যোগে পারতারা ওই মানু নিমন্ত্রণ করিয়া ভোজন করুইতারা পিতৃলোকর উদ্দেশ্যে। যেমন নোয়ারতারা ওই দৌরাং সিদ্ধা আন দিয়া বেলতারা। আর হারি বছর আমি পিতৃপক্ষত মাঝে বাদ দরাং তাতে খানি পয়সাই নোয়ারলাম। খানি তো অর্থর খানি টানা আন পড়িছে। আতেরে দৌরাং সিদ্ধা আন দিগা বুলি আজিকা আমি এরে দিনান দেরাংতা। পিতৃপক্ষত মাঝে হাবিও মিশালে খুদা দেনা থকর। লাগাই চৌন মুখ দেনা লাগে উদ্দেশ্যে। সাতহান দিল, বুঝিয়া। পিতৃলোকে আশীর্বাদ দিলে কোনো কিছু অভাব না থার, শাস্ত্রে মাতেরতা। হাতু এটা করানি থক। তে এরে মটর এটা খুদ বড়া বড়া দিয়া দে। তে বিদেশে আসি তাই যে তা না করতে করে না তারা বা হার না পেতারা। আমি এন করে দেখারাং তা কোনো মানু হার না পাইছেন বুলে না দে। পরবর্তী যারা বিদেশে থাইতারা আসো তাই হার না পাইছি বুলে না মাতো আকা। হারপা আকা। এপা ইউটিউবে হাবিতা দেখতারা। তে এহান পরবর্তী জেনারেশন খানি হারপিয়া থানা থক বুলিয়া এহান মি এরে তুলিয়া ধরুরিতা। কে বিদেশে থাইতারাগা অনেকগো আসি, জন্ম যদি গাঙঘরে নেই, বিদেশে লেই তামকরিয়া থাইতারাগা। ওতাই খাংদা আই হারপা নারলে, না? খানি চেয়ে গেতে আবার আঁচু বুলিয়া, না হারপাকা বুলিয়া, ছাগল খই, মটর দিলু, এবারে ছাগল খই। এটা খুদ বড়া বড়া বাদে বাদে। বিদেশে থাইলেও কাদাবা যদি মঠ থার, আশ্রম থার, ওতাত না নিয়া দিলেগাও পিতৃলোকে পেতাই। আর খোয়া গাং আছে। চানা ডাইল আনো না বুলে খেসারি ডাইল আনিছে। আচ্ছা, এরে ডাইল। গাঙঘরে না থাইয়া বিদেশে থাইলেও কাদাবারাত যদি আখড়া, আশ্রম, মঠ থাইলে ওতাত এসাদে করিয়া ইমা বাবার নাঙে, পিতৃপুরুষর নাঙে দিয়া দেনা থক। পিতৃপুরুষর, পিতৃলোকর আশীর্বাদ পুষ্ট অইলে সংসার এহান ভরপুর ইয়া জিতইয়া, এহান শাস্ত্রে মাতেরহান। দৌরাং দক্ষিণা আন দেনা থক, ফুল গুনি যোগ করানি থক। ফুল ওই অনাস্থান ইয়ে করতে তা, তেরে ফুলর লগে, ফুলরে, আজ সোমবার, মহাদেবর দিনহান, মহাদেব জিতু আগমি। হতেরে, ফুলগুনি দেনা থক, লগে ফুলগুনি দিয়া তো আরো দক্ষিণাহান, ফুলর উপরে নিয়ে বসেগা। পূজা দিয়া নম্বর বেলাসু। হাই দে, এরে। সাদে করিয়া নিয়ম নীতি ন করানি থক। তলগো ফল আয় ওয়ানি থক। তারে ফল দা পুতল দুগো ইয়ে করলাম। কলা লাবাং আনানি পাহুরে বসে। নারিকল আও ইয়ে করলাম। তারে নারিকল আও দেনা থক। আচ্ছা, আচ্ছা, আচ্ছা। তারে ফল আয় দিলু। তারে হাবি দিয়া রে। থৌবিতা দিল। কুমারাও দেনা থক। কুমারাও দিল। ঠিক আছে, ঠিক আছে। না বুঝলে? যেগই যেপাত, যেগই যেপাত থায়া থায়া, কাদাবারাত মঠ থাইলেও দেনা থক। হয়, হয়, ঠিক। না, আমি তো বিদেশে আছি, তো আমি তো হারও না পাসি বুলিয়া, আর দুয়া বয়া থানা থক নেই। কাদাবারাত মাঝে আংলাক করিয়া কোনো মঠ আহান, আশ্রম আহান, আখড়া আহান ছাইলে, অর্থাৎ হাবি আয়োজন করিয়া, ও পিতৃলোকর উদ্দেশ্যে ভোগ দেনা থক, পিতৃপুরুষে পেইতারা। এহান এপাগা আমি নমিয়া, পিতৃলোক বান্দরা হানা জিতা আয়াগো বার্তন দিয়াছি। তে হাবিও যেগো যে থাকো তা করিও। করানি থক। ঠিক আছে, জিজ্ঞা। থইলু, বারো দেখাই তুই হাবির লগে। এটাও। বরা দেনা পাহুরিসু রে, বরাইলু পা নিংসিংইয়া। জয় কৃষ্ণ প্রভু। নাই? জিগা বা? আমি পাচারাঙ্গা মান্দপে, বান্দ্রাখানাত, মান্দপ ঠিক না, এমতা হালালিত নিমন্ত্রণ আনা আইসে, আর মোর বেবুনিয়ে বাদ দিতারা। তো বারো মহাদেবরে পূজা দিয়ে আমি জিতাঙাইয়া। হাই। আজি সোমবার তিথিয়ে আমি প্রতিদিন আমি মহাদেব পূজা দরাংহান। তে আজি দিনে অনু পড়েছে, আগে আমার ইয়াত শিবালয় আগো আছে। শিবালয়ত গিয়া আমি দেবাদিদেব মহাদেবের যে আরাধনা করিয়া, ভক্তি শ্রদ্ধা জ্ঞাপন করিয়া, পূজা দিয়া, পিতৃপক্ষর নিখানাত, বান্দ্রাখানাত জিতাঙাইয়া হালালিত। ঠিক আছে। হাবি আহো। হাতো। নিবেদয়ামি ছাত্রাণাং ত্বং গতিঃ পরমেশ্বরঃ। ওঁ শিবায় শান্তায় প্রাণোক্তয়ে নিবেদয়ামি ছাত্রাণাং ত্বং গতিঃ পরমেশ্বরঃ। ওঁ নমঃ শিবায়, ওঁ নমঃ শিবায়, ওঁ নমঃ শিবায়, ওঁ নমঃ শিবায়, ওঁ নমঃ শিবায়। নামলাং, জিগা, কোনে যায়? এতো লামলাং। পাতে? কোনদি যায়? গাড়িত্ত লামলাং, মোর বেইবুনি বান্দ্রার মান্দব্য এগো দে, চন্দ্র ইগার মান্দব্য যেগো বুলতারা আগো। ও, তে আমি যারাঙ্গাতা। আইলাং। হবে মানু জিতারা আগো। আইলাং। আইলাং। হে কর্ণ, তুমি দূতগ মাত্র। তবে সততা এবং সৎবাক্য উনার কাজে প্রিয় মানু মাতে, কর্ণই মাতে, হ্যাঁ। হে দূত, কাজর মধ্যে কিহান সত্য মাতইয়ান, কিহান সৎবাক্য মাতইয়ান, মিনি করে তাতে মোরে অপমান করে তাকে সাথে না, সামনে আ। দূত ভাই মাতে না। মৃত্যু অবস্থায় তোরে হবানি কথা না তোরে। সময় হে মৃত্যু পথযাত্রী মানু কথা আনতে মনহান দিয়া হুনার চেষ্টা কর। কর্ণ চিন্তা কর। কর্ণরে আন্দর একটা, কর্ণই আন্দর দেখে। মোর তো খুব বাগা জানা আমার। হায়, রাতি নয় জানা আমার। দিনের বেলা। কর্ণই খাতো রাতি নয়। আমার ভজিগো, আমার ছেলেগো। ভজিগো ইলে ছেলে মানে। ইন্দুদি, বাবারও ব্যস্ত অইছত। বান্দারা খেয়া রে নমিলাং, বান্দারা লইলাং, আতো কিতা ইতা হুপার লেমু শতা মশান বড়াইলাম মোর বেগুনিয়ে, এতে রে মোর এরে জেলাসু এগো, মোর ছিল মারুগো। তে মাসি মাসি বুলি আঙ্কা তো লোক দেখিতা। এরা সেবারি তেবারি করে হিনপিলা আজিগা। কাদা দিদি দে না মাতলে। এগোতে মোর বেকর নিয়গো, কইনাগো, খুলাগো, মোর আনন্দ। আরাকৌ পরিচয় আহান আছে অন্তে। আর তো পরিচয় না আছে, এগোতে দুই বাদও আছে গো। মোর বারাদেও আছে, মোর বেকর বাদও আছে, হাবি বাদে সুপিয়া। আজিকারে এতা হাবি বড়াইলা তা বাবারও খেতে বাবারও এনতে কিয়া নে, বাবার বুঝা বেলাছত। নপরে বেলা হুপাতে হুপাতে বান্দারাই বুন্দারাই যারাঙ্গা। পিতৃপক্ষহান হবাইছে বান্দারা আহান হত করে খেলাং। হাবি চাই পিতৃপক্ষর বান্দারা দিয়া হত করে বামুন বই সেবা করিও। এনে হাবি চরণে হেইচা থাই, নমস্কার থাই। নমিল আজিকার পিতৃপক্ষর পর্বহান এহাতই লম্পরলাং। High, high. নমিল। নমস্কার।